안녕하세요. 저희는 내일 적벽강으로 즉흥 캠핑을 가려고 합니다. 또 시작이다. 너무 신나. 너무 신나. 저희가 이제 원래 캠핑을 굉장히 즐겨 했었는데 강아지가 5마리가 되고 나서 진짜 모든 장비를 다 짊어지고 캠핑을 가려고 하니까 진짜 엄청나게 힘들더라고요. 그래서 이번에는 차박으로 가려고 해요. 요즘 차박이 많이 떴어요. 그래서 굉장히 심플하게 장비도 챙기면 될 것 같고 해서 이번에 다시 5마리와 함께 가려고 합니다. 드디어 30kg짜리 텐트를 안 쳐도 되는 거야? 그래서 지금 장을 보러 왔어요. 간단하게 내일 뭐 먹을지랑 그런 것들 장작도 사고 그래야 돼서 일단 한번 가보겠습니다. 너무 신나. 너무 신나. 너무 신나. 출발. 출발! 지금 하늘이 구름으로 다 뒤덮인 흐린 날씨네요. 너무 신났어. 너무 신났어. Ain't come on, everybody singing the same. They do a dee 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 da dee dee da. Come on, everybody sing sing do. 옛날에 그 시절로 돌아간 것 같아. 그냥 계획만 짜도 행복했었던 여행. 얘들아 좀만 참아. 이제 곧 있으면 도착해. 적벽강에 도착을 했습니다. 그런데 안에까지 차를 못 가지고 들어와서 우선은 너무 멋있는 장관이네. 하나, 둘, 셋, 짠! 아, 나 머리 진짜 척 가라앉았어. 누리미가 올려달래. 안 돼, 너 올려주면 애들 다 올려놔. 해가 은근히 자, 라면 먹방을 하도록 하겠습니다. 캠핑은 컵라면이지. 그래도 파김치. 맛있다. 파김치로 사길 잘했어. 괜찮아. 아니에요. 갑자기 해가 엄청 뜨네. 커피야. 오늘 이 자리를 찾기까지 엄청 오랜 시간이 걸렸습니다. 우리 아이들이 있어서 사람들이 없는 곳으로 와야 되기 때문에, 왜냐면 지져가지고 다른 사람들한테 피해를 줄 수 있으니까 이제 저희가 아무도 없는 곳을 찾았어요. 너무 좋아요, 여기. 정말 물소리밖에 안 나요. 벌써 다 먹었어. 배고파 간대. 바로 고기 먹자야. 굽자.
바로 고기를 구우도록 하겠습니다. 고금이 누름이 따라다니면서 영역 표시 한 데다가 그거 하고 있어. 국물이 끝내줘요. 아, 너무 좋다. 너무 진짜 계속 좋다. 여자 뒷공무니랑 쫓아다닐래? 잘 때 무섭겠다. 무서운 영화 없어. 귀신 나오는 거? 귀신은 하나도 안 무서워. 그냥 스릴러. 클리어. 자기 너무 좋아. 하늘, 자기 하늘만 쳐다보고 있어. 와. 죽인다. 햇빛이 비춰도 지금 안 더워서 그지? 올려달랬거든. 얘네 간식 줄까? 간식 줄게. 고기? 이거 좀 넓게 펼쳐줘야겠다. 앉으라고. 어디 있어? 그거 여기. 아이스박스. 배즙도 갖고 왔네. 오, 얼음 아직 멀쩡해. 여기 사이다? 응? 컵에다 얼음 넣어서? 이거는 이따가 고기 먹을 때 먹으면 안 돼? 고기 꺼내. 어차피 할 거지. 그리고 된장찌개 끓일 거랑 고기 2개 다 꺼내, 립이랑? 어? 립이랑? 이게 많이 먹을 거 아니야? 맞아. 자, 고기. 저희 근데 아이스박스 닫아야 돼. 이거 사이다 미안한데 사이다 이거. 용량제는 이제 빼줘. 저거는 밖에서 쓰는 거고 이건 안에서 쓰는 거 해야겠다. 뭔가 멀리 있으니까 불편해. 우리미. 야, 싸우지 마. 뭐가 불편하다고? 이거 여기다가 나 이렇게 달아놓고 뭐를? 휴지 뒤에다 맛있는 고기를 먹겠습니다. 누가 싸우냐? 고기 먹으면서 싸우고 있어. 우라미 건 어딨어? 우라미 이제 건 불을 어딨어? 붙일까? 야, 우라미 고기 어딨어? 우람이 제일 첫 번째로. 딱딱해서 우라미 스타일 여기 아닌가? 이거 안 먹어. 지키는 거였어 설마? 우라마 저기 위에 거기 올려줄게 넷마니
먹고 싶지 않나 봐. 야 이거 내가 붙잡은 게 아니라 담요가 붙잡았는데 내가 그런 것처럼 이러네. 랩런이 저기 올려줬더니 저기서 먹고 있어. 된장찌개 이렇게 코 끓이게끔만 해놔. 뚱뚱 땅땅 저거 우리 배경음악 같은데? 엄청 조용하네. 그러게. 너희도 마스크 하나 껴. 차 뒤쪽에 있어. 그리고 브루스타를 멀리 놔야 돼. 걔가 자꾸 날라가. 집에서 된장찌개 재료를 다 썰어와서 그냥 물에 넣고 끓였어요. 이것을 맛을 보도록 하겠습니다. 자기, 응? 짠 거 한번 먹어볼래? 잠깐만. 아니 그냥 맞는데 맛있는 거 같진 않지. 맛있어. 약간 짠 거 같나? 조금 짠 거. 김치 꺼내놓을까? 근데 여기 숯 너무 날렸다. 엠넌아 엠넌아 맛있어? 들리지도 않아. 엠넌? 이랩넌?
이 랩난 랩나나 안 들려. 우람이 봐. 우람아 뜨거워. 일로 와. 우람아 거기 위험해. 안돼. 네, 뭐 또 달라는 거야 지금? 먹었잖아. 일어나. 뭐 이렇게 두껍지? 호일 하는 게 낫나? 해야 직화가죠. 되나? 너무 불이 센가? 근데 약간 불이 꺼지고 스스로 해야 될 것 같은데 그냥 숯불로. 근데 립을 그렇게 하자. 이건 이렇게 먹자. 아 근데 수술 너무 많이 한 거 같아서. 자르는 거는 여기 더 찍어줘요. 음. 이건 부어야 될 건 다 했다가 뜨거. 어디다 넣게? 옆에. 고구마 지금 올려놓을까? 여기 양옆에? 넣을까? 뒤집으면 되잖아. 음. 얘네를 내려놓을까? 아니면 얘네 여기다가 하고 그 위에다가 고기 놔도 되잖아. 이거를 이렇게 해놓고 여기 사이에 낄 수 있는 거 있잖아. 여기 위에다 놓으면 되잖아. 그지? 눈 따가. 안 녹겠지? 여기? 립은 좀 있다? 불 다 꺼지면. 너무 약간 그지? 우선 파김치 다 꺼낸다. 이 비닐에다. 와우. 이거 봐. 아, 잘 됐어. 스테이크야. 자, 이 그릇을 하나 터트리던 그릇. 고기가 맛있게 구워지고 있네요.
잠깐만, 여기 위험해. 위험해. 구람이 아랑곳하지 않고 냄새만 엄청 열심히 맡고 있어. 이거는 고추인데 보고나 너무 이따가 올릴게. 앞접시 하나 있는 게 좋겠다. 각자. 버섯 하나 버렸다. 버섯 하나 버렸어. 짠. 누림이 어디 있어? 누림이 안 먹어? 삐졌어 지금. 이 정도에서. 느리마 미안해. 지금 입맛 없어. 먹읍시다. 먹자. 드림이 지키기 모드로 지금 완전 장난했어. JMT. 좋아. 여기. 짠. 쭈쭈쭈. 우리가 직접 만든 보이기. 이건 산 거. 아저씨가 구운 구운 고기. 우리가 하면 된다. 저 타는 것 같아? 아까 직화도 엄청 했는데 안 돼. 벌써 식었어. 햇빛 봐야겠. 끝나봐. 자. 집은 제대로 지키겠네. 직화로 바뀌었어. 기름 떨어져. 바쁠래. 누림이 안 찢었지. 누림이 뒷청소해서 깨졌어. 여보. 응? 빨리 오세요. 옆으로. 머리 산발. 먹자. 먹읍시다. 고기. 고기.
이보크. 분명히 떨어진 거 먹은 거. 냄새도 찾아. 야 뚱땅구. 이 뚱땅구야. 우리 고기 뜯어먹고 저거 뼈 줘도 되잖아. 응. 고기 조금 남겨서. 엄청 싸우겠지. 싸우는 즉시 압수. 신난다. 국도 식은 거 아니야? 아니야. 양 딱 적당할 듯? 간 완전 깜깜해지면 진짜 불렀긴 하겠다. 여기 쳐다보면 좋겠어. 그치? 여기 가로등이 없나? 있으면 그나마 낫겠다. 그래서 있나? 뭔가 없어 보여. 있긴 진짜 되게 작아. 너무 세도 운치 없으니까. 우리 그거 있잖아, 렌트. 자체 BGM이 있다 여기. 풀벌레 소리. 물소리. 타겠다. 이번에는 립을 굽고 있습니다. 역시 속안내가 안 익었어. 속안내가 하나도 안 익었어. 겉에는 다 탔는데. 옆으로 놓냐? 한쪽 다? 어? 너 옆으로. 안 익은 쪽으로. 이렇게? 근데 직화로 놓으면은 익을라나? 하기만 해도. 겉에만 왠지 타고. 고기 굽는 남자. 옆에는 우리
십타망 보금이. 하늘 보소. 이게 진짜 찍힌다. 지금 립을 굽는 동안 잠깐 기다리고 있어요. 하늘 보면서 쉬고 있어요. 하늘이 엄청 운치가 있습니다. 고기 갖고 와? 자, 맛있게 구운 립을 먹어보겠습니다. 익었나? 완전 잘 익었네. 쏙 안 해도? 응. 완전 잘 익었네. 익었어. 손으로 드삼. 나 손으로 잘 못 먹는 거 알잖아. 완전 잘 익었어. 하늘 보면서 먹을까? 어때? 김치. 너무 힐링된다, 너무. 그치? 응. 왜 안 쳐다봐? 한 개를 더 먹고. 너무 탔는데? 근데 너무? 이것도 너무. 이누림! 어허, 이누림 안 돼. 안 돼. 근데 이거를 배분. 우람 들어. 우람. 이렇게 또 드세요. 옛날에. 너무 다 뜯어 먹었나? 우리 이제 따뜻한 커피를 마시면서 공포 영화를 시청할 예정입니다. 하나도 안 무섭거든. 자자자. 우리 누리미는 아직도 먹고 있어요. 아직 진짜 끝나지 잘 않은 먹네. 먹방. 지금 몇 시간째 드시고 계신 겁니까? 저기요, 여기서 이러시면 안 됩니다. 네. 저 뒤에 무슨 격한 움직임이 지금 발견됐습니다. 너무 띠만. 지금 뼈다귀 몸에 묻히고 있어. 저기 여기 보세요, 할아버지. 여기. 저희는 이제 공포 영화를 관람을 하겠습니다. 띠로리. 저희는 오늘 일찍 자고
새벽에 일찍 일어나서 캠프파이어를 하려고요. 저희는 지금 새벽에 일찍 일어나서 캠프파이어를 준비 중이에요. 자, 풍경이 아주 그림 같아요. 아저씨는 아저씨 잘 잤나요? 좀 춥긴 했어요. 고요한 금강이에요. 적벽강이에요. 볼까? 이렇게 저희는 집에 갈 준비를 다 마쳤습니다. 깨끗이 청소도 다 했어요. 이제 저희는 다음 영상으로 인사를 드리도록 하겠습니다. 경치다. 가기 싫어.